저는 천하 무녀일 뿐이옵니다. 전하와 연이 닿았을 일 곱지 않사옵니까. 전하 상선이옵니다. 들라. 전하 중전마마께서 납시여 싸웁니다. 아무도 들이지 말라는 어명을 그새 잊은 것이냐. 전하 제발. 전하. 안으로 메시거라. 안으로 메시게. 어서. 어서오세요. 중전. 옥체는 평안하시옵니까. 보다시피 강령합니다. 야심한 시각의 중전이 예까지 어인일입니까. 방금 뭐라 하셨소. 후궁을 들이시라 하였사옵니다. 누구보다 강한 군주가 되길 소망하시는 전하가 아니시옵니까. 후사가 없는 왕권은 사상 누각에 불과한 것이옵니다. 부디 뒤를 남기시여 종사를 굳건히 하소서. 중전. 신첩. 더 이상 우쩐 마마들을 뵐 면목이 없사옵니다. 신첩이 아니어도 상관없사옵니다. 후궁을 들이시여 원자를 보시옵소서. 진심이시여. 일국의 국무로서. 어찌 사사로운 감정을 앞세우겠사옵니까. 과연. 중전이 만인의 흠앙을 받는 이유를. 이제야 알겠소. 이토로 가진 중전의 마음도 모르고. 그간 무심한 나로 인해. 얼마나 마음이 힘들었소. 중전의 뜻대로 하겠소. 내일 편전에서 신뢰들과 후궁 문제를 논의해보겠소. 전하. 중전. 예 전하. 나는 말이오. 중전의 그 위선이 쉘소. 심중에 없는 말로 연민을 끌어내는 그 가식도 쉘소. 준비해온 말이 끝났으면은 지금만 돌아가 쉬시오. 밤이 깊었소. 언제까지 망령을 붙들고 계실 것이옵니까. 산자가 들어서야 할 자리에 어찌 죽은 자가 자리하고 있단 말입니까. 전하의 눈에는 신첩의 마음이 보이질 않는 것입니까. 언제까지입니까. 신첩은 대체 언제까지 죽은 자의 연적으로 살아야 하는 것입니까. 전하는 대체 언제까지 신첩은 욕보이실 유량이십니까. 전하. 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 여바라. 밖에 아무도 없느냐. 전하. 어서 내 의원에 통기를 할게 어서 전하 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 다행히 안정을 되찾았다 하옵니다